নমস্কার, মি কৃষ্ণকান্ত সিংহ, বারো বিএমটিভিত হাব্বিরে সম্ভাষা জানাউরি। পইলাই পাকরাত যাউরিগা আজিকার হেডলাইন। কাং মানিলা দুমেলিয়ৌ ইয়া লয়াত লয়াত। আসামর নিঙল শৌ আগই দাপরমা ওয়ার্ল্ড রেকর্ড করিয়া গোল্ড মেডেল জিংল। কাঙর দিনে শ্রীকুনা বাগরাঙ্গনে আমার ঠারর লেরিক দুহান উন্মোচন করানি অইল। ডাঙর ফুটবল টুর্নামেন্ট আহান অকরানিরকা লেপসি চেংকুরির ফিল্ডে। আমার নিঙল শৌ আগ কৈলাসহর গট ট্যালেন্টে ফাইনালে এলার মা কাইলিগা। বিএমটিভিয়ে নুয়া শর্ট ফিল্ম আহান রিলিজ করলো। বারো খেচুড়ি পালি চলেছে লয়াত লয়াত। এবাকা মি পৌ পাকরাত যাউরিগা ডিগল করে। দুমেলিয়ৌ ইয়া কাং মানিলা লয়াত লয়াত, যেহানাত সমাজর প্রত্যেক গাঙর নিঙলপি পুরিজেলেই গাউরাপেই হাব্বিয়ে নিজর নিজর ফিজেত পিদিয়া কাং আসুলে আসুলে সড়কেদে নুকুলেছিলা। গরম, রৈদ, বরন বৌ নেই, হাব্বিয়ে হারৌ হারৌ ইয়া এ কুমেই এহানাত হাব্বি নুকুলেছিলা প্রত্যেক লয়াত লয়াত। এহানর মা বারোমুনি, মেহেরপুর, বিক্রমপুর, কৈলাসহর, ত্রিপুরা, বাংলাদেশ, হাফলং, মহারাষ্ট্র, বারো আর আর ফামেও মানানি অইল। আসামর নগাঁওর নিঙল শৌ আগই আন্তর্জাতিক দাপরমা গোল্ড মেডেল জিঙিয়া আনলো। নিঙল শৌগর নাংহান ইলতাই হিমা দাস। তেই নগাঁওর নিঙল শৌগ। গিথানক লেইরা পরিবারর নিঙল শৌগ। গিথানকে 400 মিটার দাপে গোল্ড মেডেল জিংলো, ওয়ার্ল্ড রেকর্ড করলো। গিথানকর এ পৌয়ে ভারতর প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীয়ে তেইরে বারে বারে থাকাত জানাইল। গেলগা 14 জুলাই 2018 ইংরেজিতে কাঙর দিনে শ্রীকুনার মা বাগরাঙ্গন বুলতারা গাঙ উহানাত আমার ঠারর লেরিক দুহান উন্মোচন করানি অইল। লেরিক উহান লেংকরেছেতাই শ্রী রাধামোহন সিংহ গিরক। লেরিক দুহানির নাংহানি অইলতাই গীতা সার বারো গীতা ভূমিকা খণ্ড। ফংকরেছিলা দিন উহান যাত্রাপুর লয়ার ডাঙরিয়া গিরি গিথানি হাব্বি উপই উপস্থিত অদেছিলা। সভা উহানাত সভাপতিত্ব করলতাই ডাঙরিয়া ভুবনেশ্বর শর্মা গিরকে, বারো সভা উহান পরিচালনা করলতাই শিক্ষক পরীক্ষিত সিংহ গিরকে। খেচুড়ি পালি এবাকা চলেছে লয়াত লয়াত, লয়াত লয়াত প্রত্যেক প্রত্যেক মালঠেপে গাউরাপেই, নিঙল শৌ, হুকাং শৌ, বুজন হাব্বিয়ে তিলইয়া পালি দেনাত থেঙসি। নালকরে সালইয়া খেচুড়ি পালির মা জয়দেব দেনারকা বুলিয়া গরে গরেত্ত শৌ, ডাঙর মানু, নিঙল শৌ, পুরি জেলেই, গাউরাপেই, হাব্বি আয়া মালঠেপে পুলইতারাগা। হাব্বি তিলনির পিছেদে হাব্বিয়ে তিলইয়া হারৌ হারৌ ইয়া জয়দেব দিতারা। লয়ইতেগা খেচুড়ি পালিল লৈকরানি অর। নিয়ামপারা মেঠেলগো মাহি করিয়া খার বাজা, কচু বাজা, চানা বাজা, বারো আর আর তালো খেচুড়ি বিলানি অর। হাব্বিয়ে হারৌ হারৌ ইয়া পেট বুজে খেচুড়ি খেয়া গরে জিতারাগা। গেলগা 8 জুলাই 2018 ইংরেজিতে শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে sports and youth development সেন্টারর থৌরাঙে ফুটবল খেলাহান আয়োজন করানিরকা বুলিয়া ডাঙর মিটিং আহান করেছিলা। যে ফুটবল খেলাহান অইতইতাই চেংকুরির বাগানে, বাগানর ফিল্ডে, যেহানাত ফার্স্ট প্রাইজ অইলতাই 10,000 লগে ট্রফি আগো, বারো সেকেন্ড প্রাইজ অইলতাই 5,000, বারো লগে ট্রফি আগো, বারো আর আরতাও প্রাইজ উপেই থনা আছে। এহানাত প্রত্যেক লয়াত লয়াত্ত পার্টিসিপেট করা দেনারকা বুলিয়া হাব্বিরে হেইচাকাত করানি অর। খেলাহান আহের 27, 28 বারো 29 জুলাই 2018 ইংরেজিতে ঔ ফিল্ড উগত অইতই। বিএমটিভিয়ে নুয়া শর্ট ফিল্ম আহান রিলিজ করলো, যেহানর নাংহান অইলতাই সংসার। এহানাত অ্যাক্টিং করেছিতাই দুগ্গুই, আগ ইলতাই পিঙ্কু সিনহা, বারো আরাক আগ ইলতাই রুমা সিনহা গিথানক। তানু বিএমটিভির গট ট্যালেন্টে, মেগা গট ট্যালেন্টে তানু ফার্স্ট প্রাইজ পাসিলা। তানুর এ স্টোরিহান হাব্বিরে চা দেনারকা হাব্বিরে হেইচাকাত করানি অর। বিএমটিভির ইউটিউব চ্যানেলে এ ফিল্ম এহান এবাকাও এভেলেবল আছে। নরসিংপুর লয়ার গান্ধীনগর গাঙে, গাঙর মানু তাই, তানু নিজে নিজর সময়, নিজর পয়সা মাংকরিয়া, নিজে গাঙর পথুগো শাক্তি অনির কারণে ব্যবস্থাহান খানি খারাপ অনির কারণে নিজে হংকরাত থেঙসি। হুনিক তানু কিয়া নিজে হংকরতারাতা। এবাকা বর্তমানে কয়েকদিন আগে সুস্মিতা দেব গিথানকে স্কিম আহান এপেই দিয়া পাঠাদেছে। মানে ওহানর বোর্ডহান উপেই লাগিয়া আছে মন্দিরগর মুহানাত। হ্যাঁ, ওহানর মাঝে দেছিতা কিতা 2 লাখ টাকার স্যাংশন ওহানাত এহান রিপেয়ারিং। কিন্তু দেখলাংতা কিতা 2 কিলোমিটারও নাও করেছি, নাও করিয়া তানু বেলা দিয়া গেলাগা। পথেগর টৌহান এসা দো সাইডে এসাদে দরিয়া আটকানি না। হ্যাঁ। মি হারপেইলু এ পথগরতে নাইল বুলিয়া পিছেদে আয়া শশীন্দ্র আমার থেপাইদা। তানুর দগিরে মাতলু গাঙেতে নেই, আজিকালিতে কোম্পানি চাকরি বুলিয়াতে গাঙে শৌ নেই। তানু দগিরে মাতলু আরো দগিয়ে হাই হাই বাসে বাসে বুলিয়া। লগে চাঁদা খানি করলাং। খানি মেইন মেইন মানু তারাংতো খানি চাঁদা করিয়া, নিজে খানি বরিয়া, নিজে লেবারি করিয়া, মাল ঠেপগো বাগেছিলা, যত ইটে তা হাবি আছিল আরো, উতা তুলে তুলে আনিয়া লেবার কুলি পাঁচ ছয়গো ডেইলি। সুস্মিতা গিথানকরে ধন্যবাদ জানাইয়ার যে তেই আমার কা বুলিয়া তে হিলেতা খানি বেলা দেছে। বেলা দেছে ওহান এবাকা আমি দুঃখ পেয়ারতা গাঙ এহান খানিপার গাঙ, 60গো ঘরর গাঙহানর মাঝে অর্ধেক এত আনোয়াগর লামিয়ারগা পর্যন্ত। হানতে অর্ধেক বারো একদম নেই আটিল পথগো নেই। হয়, হয়। অর্ধেক অইল, অর্ধেক নাই আথাইল। আচ্ছা। ইমে উখান দুঃখহান। তো ওহান কামনা থকসিল হয়তো ওহান আরাকখানি অধিক অইলইসতা। বা আরাকখানি আগুইলে যে আরাকউ আমার তা খানি চলানিহান নুঙেই অইলইস। হয়, হয়। কিন্তু এবাকা দেখিয়ারতা অনলি 500 মিটারর চুয়া তানু করেছি। 500 মিটারর জাগাত এবাকা যতহান আমার তা পথগো আছে আর কি। আমার শান্তিপুরর তিনমুখা অত লাগেইয়া যে গান্ধীনগরর এহানাত মোটামুটি পঞ্চম খণ্ড পেয়া তানু খানিপারাত মানে যতহান আহেছে। তো মোর মতে মাতুরিতা চিন্তাধারাহান আরাকখানি যদি সেন্টি যেতা বেলাসিগা, হিল যেতা বেলাসিগা, ওতা আরাকখানি নিয়াম করে বেলাইস তাতে। এবাকা যেহান তানু করিয়া গেলাগা, করিয়া বিগত মনে কর 1.5 মাস, 2 মাস অইল। 2 মাস পরে যদি এবাকা বরিষাহানাত বারো অরর। হয়, হয়। বারো বাধ্য আমি ও অরর উতার মাঝে সেন্টি, রাবিশ যেতা পেয়ার উতা নিয়া বেলিয়া খানি ঠিকঠাক করিয়া। হয়। ওহানরে মনে কর তানু যেতাই করেছি, উতারে ধন্যবাদ দৌরি, কিন্তু আরাকউ যদি আরাকখানি বেলাইলাইস, হয়, হয়। তে আমি আর মানে আরাকউ তানুর গজে হিনুয়ান কমইলইস, তানুর মানে যেহান করলাগা এহানর তো উপকার পেইলাংইস। সমাজর যত গিরিগিথানি আছি, তানুরেও আমি এসাদে হেইচা করিয়ার, এসাদে কোনো পরিস্থিতি অইয়া থাইলে গাঙগরেদে, হাব্বির গাঙগরেদে আছি। আমি নিজে 50-60 লাখ টাকা দিয়া গর আকগি হংকরানিত আমি নিজর পয়সা ইনভেস্টমেন্ট করিয়ার। কিন্তু ও জাগাত আমার হুদ্দা গরর মুহান যদি আমি যদি খানি পারা উতাদেরতো খানি আন ইনভেস্টমেন্ট করিয়া যদি পথেগো যদি আমি হংকরিয়ার, তাইলে সমাজে কোনো আগো পলিটিক্যাল গ্রাউন্ডরাং উপেই ডিপেন্ড করিয়া নাও থাইতাই। আমার নিঙল শৌ আগো জারইলতলা ত্রিপুরাত্ত পুরি কৈলাসহর গট ট্যালেন্টে এলার মা ফাইনালে গিথানক কাইলিগা। তেইর নাংহান অইলতা কেয়া সিনহা, বাপক জগদীশ সিনহা, বারো মালক প্রতিমা সিনহা গিথানকর নিঙল শৌগো। তেইরে ভোট করে দেনার কা বুলিয়া আমার সমাজর যত গিরিগিথানি আছি হাব্বিরে হেইচা কাতকরানি অর। তেইরে ভোট করানি মনেইলে ওয়েবসাইট আগো আছে, ওগত গিয়া তেইরে ভোট করে পারতাঙাইগা। হাব্বিয়ে সাপোর্ট করানির কা বুলিয়া বারে বারে হেইচা কাতকরানি অর। যেহানর ফাইনালহান আহের 12/10/2018 ইংরেজির মা অইতই। এহানাত ভোট করানি মনেইলে আহের 7/10, 7 অগাস্ট 2018 ইংরেজির আগে ভোট করানি লাগতই। ভোট করানি মনেইলে আমার স্ক্রিনহানাত যে লিঙ্ক দেনা আছে, ওগত টাইপ করিয়া, ওগত ভোটিং ডিটেইলস হাব্বিতা দেনা আছে, হাব্বিরে ভোট করে দেনার কা বুলিয়া হেইচা করানি অর। বাকান ওরিয়া মি হুকাং ব্রেক আহান, ব্রেক আহানর পিছেদে বারো মি ফিরিয়া আহিতৌ। Student Leadership and Motivation Course, যেহানাত leadership skill development, public speaking skill, hosting skill, interview facing, stage performance, বারো আর আরতা হিকানি অর। যে শৌ গরে মেন্দায়া থাইতারা, মানুর লগে টটরা নুয়ারতারা, স্টেজ আগত গিয়া পারফর্ম করে নুয়ারতারা, হবা লেকচার আহান দেনা নুয়ারতারা, তানুর কা বুলিয়া এ কোর্স এহান। যে শৌ সারাদিন মোবাইললো ব্যস্ত ইয়া থাইতারা, হবা রেজাল্ট করে নুয়ারতারা, নিজর গোল উতা অ্যাচিভ করে নুয়ারতারা, উতার কা বুলিয়া এ কোর্স এহান বেস্ট কোর্সহান। কাছাড়, করিমগঞ্জ, হাইলাকান্দির স্টুডেন্টর কা বুলিয়া এ হব্বা সুযোগ এহান। প্রত্যেক ডিস্ট্রিক্টে ডিস্ট্রিক্টে গিয়া এহান করুয়ানি অইতই। এবাকা এহান শিলচরে চলেছে। আজি আর কাই নিজর শৌর স্কিল ডেভেলপ করিক, যোগাযোগ করিক এ নম্বরে। বারো ফিরিয়া আইলু মি কৃষ্ণকান্ত সিংহ, এবাকা মি চাকরির পৌ দেনা যাউরিগা। China based company আগো বিএসসি টেকনোলজি বুলিয়া। ওপেইত নিয়ামপারা ইন্টারন্যাশনাল সেলস এক্সিকিউটিভর পদ খুলেছে, যেহানাত লাগের তাই BA pass, fluent in English অনা লাগতই, মানে ইংলিশে হব্বা করে টটরানি লাগতই। বিএ পাস যে কোনো আগো এপে এপ্লাই করতে পারতারা, নিঙল শৌ মুনি শৌ, যেহানর লোকেশনহান অইলতাই গুয়াহাটিত। এ চাকরিহান গুয়াহাটিতেই করানি অইতই, বেতন 10,000-এত্ত 50,000 পেয়া। এহানাত এপ্লাই করানি মনেইলে আমি তলে দেছি ইমেইল এড্রেস এগত নিজর বায়োডাটাগো ওপেই দিয়া পেঠা দিক। ওপেইত্ত যদি সিলেকশন অইলে তানু হবা পেইলে ওপেই কন্ট্যাক্ট করতাই। আমার জাতর যত নিঙল শৌ মুনি শৌ গুয়াহাটির এরিয়াগত যেতা আছি বা যেতাই গুয়াহাটিত গিয়া কাম করানি মনেইতারা, তানুরে এ কোম্পানি এগত এপ্লাই করে দেনার কা বুলিয়া হেইচা করানি অর। বিএমটিভি নিয়ামপারা হারৌ, বিএমটিভির গেলগা যে দেহাদেহির এপিসোড আহান আহিলতাই, হুকাং মুনিশৌ আগো রোহিত সিংহ বুলিয়া, তা মেট্রিকে ফার্স্ট ডিভিশন, তিনহান letter star mark থইয়া যেহান আহেসিল, ঔ যেহান দেহাদেহি এপিসোড উহান চেয়া, ঔ শৌগরে পাংলা করানির কা বুলিয়া, করিমগঞ্জর কলেজর গিথানক আগো তাপসী সিংহ বুলিয়া, তেই এ শৌগরে 3000 টাকালো তাংখালো পাংলাক করলো। আমি নিয়ামপারা হারৌ বিএমটিভি এসাদে প্রোগ্রাম আহান করলো বুলিয়া। যদি কোনোগো এসাদে ঔ হুকাং শৌগরে, লেইরা শৌগরে যদি ডোনেট করানি মনেইলে, বিএমটিভির অ্যাসোসিয়েশনগর অ্যাকাউন্টস ডিটেইলস হাব্বি লাস্টে দেনা আছে, ওপে যে কোনো ডোনেশন দিয়া পারতাঙাই, ওপে দেনার পিছেদে আমারে ইনফর্ম করে দিলে অইতই। বারো বিএমটিভিরে পাংলাক করানির কা বিএমটিভি আরাকৌ আগে বারক, আরাকৌ আগে আগুয়াক বুলিয়া পাংলাক করানির কা বুলিয়া বিএমটিভিরে হাব্বিয়ে ডোনেশন দিক, হাব্বিরাং হেইচা থাইল। বিএমটিভির ইকুইপমেন্টস বারো ইনফ্রাস্ট্রাকচার লইতে বাক্কা খরচ আছে, আমি এগর স্টুডিওগো বা আরাকৌ ডাঙর করানি মনেয়ার। আমার অ্যাকাউন্টস ডিটেইলস হাব্বি ভিডিওগর লাস্টে দেনা আছে। নিউজ এহান হাব্বিরে শেয়ার করে দিক। অনেক গিরিগিথানি আছি যেতাই সাবস্ক্রাইবহান না পাসি কিসাদে, সাবস্ক্রাইব উহান বাগা দিক। এগো BMTV YouTube channel এগো যেবাকা আমি চালেইতাঙাই যে কোনো একটা, ওপেই সাবস্ক্রাইব বুলিয়া তলে রাঙা গইয়া লেখা থাইতই, ওপেই ক্লিক করানির পিছেদে ঘন্টি আগো নুকুলতই, ঘন্টিগো টিপা দেনা লাগতই। ওহান অইলে কিহান অইতই, আমি যে কোনো আবাকা যেবাকা নিউজ বারো অন্যান্য জিনিস যেবাকা ভিডিওস যেবাকা দিতাঙাই, ওবাকা ফোনহানাত মেসেজ আহান আহিতই, হাব্বিয়ে চা পারতাঙাই। মি বারো কৃষ্ণকান্ত সিংহ, হাব্বিরাংত বিদায় চাউরি, বারো আরাক নিউজ আহানাত ফিরিয়া আহিত। হাব্বিরাং হমাকাত করৌরি। নমস্কার। Student Leadership and Motivation Course, যেহানাত leadership skill development, public speaking skill, hosting skill, interview facing, stage performance, বারো আর আরতা হিকানি অর। যে শৌ গরে মেন্দায়া থাইতারা, মানুর লগে টটরা নুয়ারতারা, স্টেজ আগত গিয়া পারফর্ম করে নুয়ারতারা, হবা লেকচার আহান দেনা নুয়ারতারা, তানুর কা বুলিয়া এ কোর্স এহান। যে শৌ সারাদিন মোবাইললো ব্যস্ত ইয়া থাইতারা, হব্বা রেজাল্ট করে নুয়ারতারা, নিজর গোল উতা অ্যাচিভ করে নুয়ারতারা, উতার কা বুলিয়া এ কোর্স এহান বেস্ট কোর্সহান। কাছাড়, করিমগঞ্জ, হাইলাকান্দি স্টুডেন্টর কা বুলিয়া এ হব্বা সুযোগ এহান। প্রত্যেক ডিস্ট্রিক্টে ডিস্ট্রিক্টে গিয়া এহান করুয়ানি অইতই। এবাকা এহান শিলচরে চলেছে। আজিয়ার কাই নিজর শৌর স্কিল ডেভেলপ করিক, যোগাযোগ করিক এ নম্বরে।